간식. 엎드려. 옳지. 똑똑해. 그 엎드려도 할 수 있어요. 보니 앉아. 옳지. 손. 보니 엎드려. 엎드려. 오. 오. 보니 앉아. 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 보니 앉아. 옳지. 엎드려. 옳지. 아그 잘했어요. 아그 똑똑해. 아그 똑똑해. 아그 똑똑해. 아그 똑똑해. 엄청 당겨. 김뽀뽀가. 뽀뽀야. 튀김 우동이야? 튀김 우동에 이게 들어가? 신기하네. 오빠는 짜파게티. 이렇게 양이 작아 보여? 응? 그릇이 작아서 그런가?
빠빠 안돼. 갑자기 똥을 싸?
이거 누구 털이에요? 김뽀뽀. 김보니, 이거 누구 털이에요? 누구 털? 뿌리 맹는데. 보이야, 뿌리 맹는데 날 쫓아오나봐. 벌이 너무 쫓아와가지고 더 못 가겠어. 아, 힘들어. 오늘의 밥상. 아이가 몇이에요? 아이가 몇 명? 아이 3명입니다. 6시다. 돌리면 차랑 편히 내려가잖아. 활동이 느려져서. 아니, 그래서 오빠 새벽에 내가 이불 덜 썰.
말고자. 살짝 배라도 덮으면은 어. 다시 어느새 가져가. 빼가지고 다시 덮으려고 그러면은 어. 또 어느새 또 가져가. 어. 이 개똥 있는 거 아니야, 김보니? 이건 또 언제다 이렇게? 예쁘다. 서핑하는 아저씨. 서핑 아저씨. 저 하트는 뭐야? 야, 얘 진짜 너무 신났어. 사랑아 토성애래. 뭘 해놨어? 하하하네. 여기다 적으면 거야? 아, 뭐 이거 애기들이 이거 했나보다. 야, 너 왜 이렇게 신났어? 약간 노래방 스타일인데? 그러네. 어? 노래방 스타일. 어디서 쏘는 거야? 어디서 쏘는 거야? 여기. 너 방금 야, 안 돼. 아니야. 오빠, 다리 아파. 다리 아파 하지 마. 보니야! 보니야! 옳지. 이제 나한테 안 오네. 김보니! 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 나는 안중에도 없네. 저. 보니야, 주인 바뀌었어? 우리 이리 와. 어머. 어디 가자. 이모니 이리 와. 다 먹었어. 보니야, 어떻게 그렇게 간식에 홀라당 넘어가? 언니가 불러도 오지도 않고? 큰일 났네, 큰일 났네.
동물 금지래. 가자. 본이야, 동물 금지래. 우리 못 가. 꼭 그쪽으로 가야 돼. 당신이 뭔데 나가란 말아야. 남편이 사람들도 죽이려고 했다면서요. 그러네. 그럼 어떻게 된 거죠? 이미 잠들어 있었다면서요. 지금 조 씨는 남편 아니 왜 그렇게? 너무 좋아서. 너무 좋아서 발을 묶는 거야, 체리야. 아 이거 너무 좋아서 발을 묶는 거예요. 응, 꼬리. 획득한다. 체리야, 가자. 신났어? 어이구. 본이 엄청 신났나 봐. 아, 체리가 오줌 쌌나 보지? 아, 체리 저기도 오줌 싼다. 얘도 오줌 싼다, 본이도. 곰탱이 봐. 너무 맛있겠다. 와, 뭐야 아, 이거? 킹크랩.
킹크랩이에요? 야 미쳤다 미쳤다. 이야. 맥주 들어. 야 맥주. 킹크랩? 이야. 아니 오빠가 이거 먹으려고 아주. 아 너무 좋아. 이렇게 담배. 이거 줄까? 아니야, 진짜로 안 시끄러워. 그리고 여기서 좀 시끄러우면 어때? 왜 그래? 얘는 뭐 찍어 먹어 오빠? 얘는 그냥 먹어야지. 와. 고기는 김치가 또 이제 진작에 깔아줄 걸 그랬네. 야 너무 편하다. 뚫리는 거 아니야? 뭐 준 거야? 개껌. 되게 많이 남아. 아니 근데 양이 너무 적은 거 아니야? 돈가스 우리- 때문에 배불러서? 돈가스 아니 안 먹어. 오! 안 돼요. 국물이 맛있어. 근데 좀 너무 매운 것 같아. 난 딱 좋아. 너무 좋아. 매콤해서. 이거 나 먹어도 돼?